హాయ్, నేను మీ లక్ష్మి ఫ్రమ్ మానస్ ఎక్స్క్లూజివ్స్. ఇనిషియల్గా నేను బిజినెస్ స్టార్ట్ చేసినప్పుడు నా గోల్ ఏంటంటే కేవలం శారీ సేల్ చేయడమే కాదు, ట్రస్ట్ బిల్డ్ చేయడం. రీసెంట్గా ఒక కస్టమర్ మెసేజ్ చేశారు, ఏంటంటే ఫంక్షన్లో అందరూ కూడా శారీ గురించి అడిగారండి అని. దట్ హ్యాపీనెస్ ఈజ్ ప్రైస్లెస్. చాలా మంది రివ్యూస్ లో ఒకటే చెప్తున్నారు, క్వాలిటీ సూపర్ ఉంది, స్టాఫ్ పేషెంట్లీ చూపిస్తున్నారు అండ్ వర్క్ ఫర్ మనీ. అండ్ హానెస్ట్లీ ఆ వర్డ్స్ మాకు బిగ్గెస్ట్ అవార్డ్స్. మేము ప్రతి శారీని చాలా కేర్ఫుల్ గా సెలెక్ట్ చేస్తాం. ఫినిషింగ్ అవనివ్వండి, ఫ్యాబ్రిక్ క్వాలిటీ అవనివ్వండి, డిజైన్ లో అవనివ్వండి, ఎందులోనూ కాంప్రమైజ్ అనేది ఉండదు. కస్టమర్ స్టోర్ నుండి హ్యాపీగా వెళ్తుంటే అదే మా సక్సెస్. నెగిటివ్ ఫీడ్బ్యాక్ వచ్చినా కూడా వీ టేక్ ఇట్ సీరియస్ బికాస్ ఇంప్రూవ్మెంట్ నెవర్ స్టాప్స్. మీ రివ్యూస్ మాకు జస్ట్ వర్డ్స్ కాదు, అవి మాకు గ్రోత్ కి ఫౌండేషన్. సో థ్యాంక్ యూ ఫర్ ట్రస్టింగ్ us, supporting us and being a part of our journey. Because for us, customer satisfaction is not a policy, it's our promise. Thank you.